네, 여러분 안녕하세요. 이세혁입니다. 오늘은 저의 아는 형과 같이 마술을 진행하도록 하겠습니다. 안녕하세요. 안녕하세요. 네. 이제부터 이 형께서는 저의 관객이 되주실 거예요. 그러면 지금부터 한번 마술을 진행해 보도록 하겠습니다. 짠. 자, 그러면 이제부터 본격적으로 마술을 진행해 보도록 하겠습니다. 우선 제가 카드 한 벌을 이렇게 가지고 나오는데요. 이 카드에는 이렇게 아무 이상이 없는 일반적인 카드입니다. 자, 그러면 우선 형께서 아무 카드나 한 장을 골라주시기 바랍니다. 이걸로 하겠습니다. 네, 그러면 저는 이 카드를 보고 있지 않을 테니까 카메라에 잘 비춰주시기 바랍니다. 예, 됐습니다. 네, 좋습니다. 자, 그러면 이제부터 제가 카드를 좀 뒤죽박죽으로 섞어 보도록 하겠습니다. 이런 식으로 뒤죽박죽으로 카드를 섞어 볼게요. 자, 이렇게 식으로 카드를 섞었습니다. 그러면 카드에는 이런 식으로 이런 면이 나올 수도 있고, 그리고 이런 면이 나올 수도 있습니다. 그리고 심지어는 이런 면도 나올 수가 있는 거죠. 그렇죠? 자, 그러면 이제부터 이렇게 뒤죽박죽으로 섞인 카드를 잘 잡고요. 그 카드를 아무데나 넣어주시기 바랍니다. 네, 예, 좋습니다. 이런 식으로 아무데나 넣었습니다. 아까 분명히 제가 카드를 뒤죽박죽으로 섞었습니다. 그런데 놀랍게도 모든 카드는 이런 식으로 앞면으로 정렬이 되어 있게 되고 이렇게 한 장만 뒤집혀져 있는데 이 한 장의 카드는 바로 관객님이 뽑은 4하트라는 카드가 될 겁니다. 맞나요? 예. 네. 이렇게 하는 마술이었습니다. 감사합니다. 오. 자, 이제 두 번째 마술을 진행하도록 하겠습니다. 자, 이번에도 형께서 아무 카드 한 장을 골라주시기 바랍니다. 네, 그 카드를 잘 확인하시고 카메라에 비춰주시기 바랍니다. 저는 보고 있지 않겠습니다. 보지 마세요. 예, 됐습니다. 네, 되셨나요? 좋습니다. 자, 그러면 이번에도 아까처럼 카드를 좀 뒤죽박죽으로 섞을 텐데요. 우선 카드를 한 절반 정도 떼도록 하겠습니다. 네. 그러면 여기 있는 카드는 클로버 에이스라는 카드네요. 그렇죠? 클로버 에이스라는 카드예요. 그리고 여기 이렇게 뒷면인 카드와 앞면인 카드가 있습니다. 그렇죠? 이제부터 뒷면인 카드와 앞면인 카드를 한번 섞어 보도록 하겠습니다. 이런 식으로요. 잘 섞어 주도록 하겠습니다. 잘 되는 건가요? 이게 생각보다 근데 좀 잘 안 들어가 이게. 이게 왜냐면 이게 아무래도 카드가 좀 뻑뻑하다 보니까 카드가 잘 들어가지 않습니다. 그럴 수 그래도 최대한 제가 넣어 볼게요. 그럴 수 있지. 이런 식으로 제가 한번 다 넣어 보았습니다. 네. 자, 이렇게 넣으면 카드가 완전히 앞면과 뒷면으로 뒤죽박죽 섞일 거예요. 이런 식으로 덱 전체가 이런 식으로 다 뒷면일 수도 있고 이런 식으로 있습니다. 자, 우선 이 뒤죽박죽으로 섞인 카드 중에서 그 관객님 형께서 뽑은 카드를 덱에 아무데나 넣어주시기 바랍니다. 네, 이런 식으로 카드를 아무데나 넣었습니다. 자, 분명히 아까 뒤죽박죽 섞여 있었죠? 네. 그런데 놀랍게도 모든 카드들은 전부 다 앞면 상태로 배열돼 있고 한 장만 이런 식으로 뒤집혀져 있습니다. 이 카드는 바로 아까 형이 뽑은 10클로버라는 카드가 되겠습니다. 이 카드 맞나요? 네. 네. 이렇게 하는 마술이었습니다. 감사합니다. 자, 이제 마지막 마술이에요. 자, 이번에도 형께서 아무 카드 한 장을 골라주시면 되겠습니다. 맨날 한 장이야. 네, 한 장만 골라야 됩니다. 네, 그 카드 저는 보고 있지 않을 테니까 그 카드를 카메라에 잘 비춰주시고 확인하시기 바랍니다. 네, 되셨나요? 네, 좋아요. 자, 이번에도 카드를 좀 뒤죽박죽으로 섞을 건데요. 이번에는 조금 또 다른 방법으로 또 섞어 보도록 하겠습니다. 자, 우선
아까와 마찬가지로 이런 식으로 앞면인 카드와 뒷면인 카드를 이렇게 섞어 보도록 할게요. 자, 이런 식으로 카드를 넣었고요. 카드를 한번 이렇게 잘 넣어주도록 하겠습니다. 자, 그러면 이런 식으로 앞면과 뒷면이 이런 식으로 섞여 있게 되겠죠. 자, 일단 잘 모아주도록 하겠습니다. 잘 모아서 카드를 한번 이렇게 잘 넣어줄게요. 넣어주고 카드를 한번 이런 식으로 잘 잡아가지고 섞어주도록 하겠습니다. 자, 그러면 아까 제가 보여드린 것과 마찬가지로 이런 면이 있을 수가 있을 거고요. 그리고 이런 면이 있을 수가 또 있겠죠. 그리고 심지어는 심지어는 이렇게 앞면이 맞닥뜨려져 있는 뭐 이런 면도 있을 수가 있게 됩니다. 자, 이번에도 마찬가지예요. 형이 고른 카드를 대개 아무데나 넣어주시면 됩니다. 네, 좋아요. 카드를 이렇게 잘 넣어주고요. 자, 아까도 분명히 앞면과 뒷면을 섞었어요. 분명히 섞었는데 이번에도 놀랍게도 모든 카드는 다 앞면으로 돼 있게 되고 이렇게 한 장의 카드만 뒤집혀져 있습니다. 이 카드는 아까 고른 구클로버라는 카드가 됩니다. 맞나요? 네. 이렇게 관객이 뽑은 카드만 뒤집혀져 있는 마술 3가지를 지금까지 보여드렸습니다. 네, 안녕하세요. 이세혁입니다. 자, 오늘도 이 형과 함께 마술을 진행해 보도록 하겠습니다. 자, 우선 제가 카드 한 벌을 가지고 나왔는데요. 이 카드는 이렇게 보이시는 거는 바이시클 카드지만 사실 이 카드는 좀 특이한 카드예요. 열어보면 안에 이런 식으로 유희왕 카드가 들어있습니다. 자, 이런 식으로 유희왕 카드가 이런 식으로 들어있습니다. 자, 이제부터 이 유희왕 카드로 마술을 한번 진행해 보도록 하겠습니다. 자, 우선 제가 이렇게 카드를 잘 잡고요. 네, 그리고 카드가 이렇게 쭈르륵 지나갈 동안 아무 데서나 스톱을 외쳐주시면 되겠습니다. 자, 갑니다. 스톱. 아, 좀 더 빨리 썼어야죠. 네, 다시 한번 갈게요. 자, 스톱. 여기요? 바꿀 기회 드릴게요. 바꾸시겠습니까? 아니요. 여기요? 확실합니까? 예. 네, 좋습니다. 자, 이 카드를 잘 한 장만요. 네, 한 장이요. 자, 잘 보시고 카메라에도 비춰주시기 바랍니다. 참고로 이 카드를 제가 봐도 상관이 없습니다. 그래서 저도 이 카드를 한번 보도록 하겠습니다. 네, 이 카드는 슈퍼 주니어 대결이라는 함정 카드네요. 네, 야, 정말 추억 돋죠? 네, 이제부터 이 카드 한 장으로 마술을 한번 진행해 보도록 하겠습니다. 자, 우선 형께서 이 카드를 아예 제가 드릴 테니까 이 카드를 원하시는 대로 찢어 주시기 바랍니다. 예, 알겠습니다. 네, 그렇다고 해서 너무 잘게 찢지는 말고요. 네. 조금 좀 큼직큼직하게 카드를 찢어 주시기 바랍니다. 네, 조금 더 찢어 주시기 바랍니다. 네. 네, 뭐 이런 식으로 조각을 찢었는데요. 자, 이 조각들 중에서 아무 조각이나 한 조각을 가지고 계시기 바랍니다. 그 조각을 잊어버리지 마시고 잘 가지고 계시고요. 나머지 조각을 제가 클립을 가지고 왔는데 이 클립으로 이제부터 나머지 조각들을 이런 식으로 찝어주도록 할게요. 네, 이런 식으로요. 네. 보이시죠? 네. 자, 그리고 이 조각들을 제가 잘 잡도록 하겠습니다. 그리고 한번 후 하고 풀어주시겠어요? 네, 그
붐과 동시에 여기 있는 이 조각들은 모두 기체 상태로 변하게 됩니다. 그리고 제 주머니에 있는 이 휴대폰으로 기체로 변한 카드가 이동을 오. 하게 됩니다. 네. 자, 그리고 이제 폰 안으로 이동을 해서 다시 그 카드는 복구가 될 겁니다. 잘 보세요. 네. 휴대폰 케이스를 열어보니까 휴대폰이 있고 이 안에 네. 카드가 한 장 들어있습니다. 우와. 보이시나요? 네, 이런 식으로 카드가 한 장 들어있습니다. 우와. 유한 카드가 들어있고요. 보이시죠? 유한 카드가 한 장이 우와. 이렇게 모퉁이가 찢어진 상태로 한 장이 들어있습니다. 이 카드를 확인해 볼까요? 이 카드는 놀랍게도 형이 뽑았던 그 슈퍼주니어 대결 카드고요. 우와. 네, 이 슈퍼주니어 대결 카드고요. 이제부터 아까 제가 건넨 이 조각과 이 카드를 한번 맞춰 보시기 바랍니다. 오. 네, 우와. 어떠나요? 딱 맞아 떨어지죠? 네. 오. 네, 이런 식으로 카드가 어떻게 한 거야? 딱 우와. 맞아 떨어집니다. 우와. 네, 이런 식으로 하는 마술이었습니다. 네, 우와. 박수 받아야겠죠? 네, 근데 이거 신기하다. 네, 이렇게 하는 마술이었습니다. 오. 감사합니다. 네, 오늘 이렇게 형과 같이 마술을 진행해 보았는데요. 오늘 소감 어떠셨나요? 생각보다 되게 신기했고요. 네, 근데 가면에 써가지고 더 잘생겨지는 걸 보고 왔는데 네, 좀 색다르네요. 진짜 좀 평소랑 알던 모습이랑 좀 다르네요, 많이. 아, 네, 그러셨어요? 네. 네, 네, 왜 이렇게 어색하게 하세요? 아, 되게 영상을 되게 어색하게 찍으시네요. 아, 진짜요? 네. 아, 솔직히 제가 게스트를 초대한 게 정말 이게 처음이어가지고 조금 안 떨릴 수가 없네요. 이게 계속 좀 긴장이 되고. 네. 그러니까 긴장은 제가 해야 되는 거고. 네. 되게 어색하게 웃고 있는 거거든요, 이거 네. 지금. 네. 평소에 이런 아니에요, 이거. 네. 알겠습니다. 네. 지금까지 이세혁이었고요. 그러면 다음에 또 게스트를 초대할 일이 있으면 초대해서 같이 마술을 찍도록 하겠습니다. 그러면 모두 안녕. 언제가 될지 모르겠지만 다음에 봐요. 되게 어색하다. 그러지 마. 나도 어색한가?